네, 안녕하십니까. 라스콘의 옥수수입니다. 네, 반갑습니다. 네, 오늘 먹어볼 건요. 네, 유명한 국민 과자. 네, 맛동산을 한번 먹어볼게요. 맛동산 먹어보는데, 네, 친구들이 이제, 야, 이거 말고, 다른 것 좀 찍어봐라. 뭐, 먹는 거를 오래 찍어라. 하는데, 전 ASMR러가 아니고요. 네, 그냥 여러 가지 리뷰하는 사람이기 때문에, 먹는 걸로 하다가 또 어느 정도 레벨이 되면은 치킨이나 뭐 이런 걸 할게요. 아직은 돈이 안 벌리잖아요. 그쵸? 에이, 잠깐만요. 잘 안 뜯기는데? 잘 안 뜯기네요. 잠시만요. 당황스럽네. 네, 이렇게 있는데요. 한번 먹어볼게요. 뭐 맛이야? 뭐 아시죠? 이거 네, 이거 아시잖아요. 아시잖아요. 네. 헤헤헤. 아, 네, 먹어봤는데 역시나 제가 생각한 그 맛이에요. 그 고소하고 달콤하고 그 맛 있죠? 네, 아시죠? 맛동산입니다. 네. 맛동산만 보면 항상 그 동산 위에라는 그 노래가 생각나는데요. 오늘 영상은 2분 넘어가네요. 네. 네, 오늘 영상은 여기까지입니다. 네, 감사합니다.